สวัสดีค่ะพี่น้อง นุ่นธิดาพร สายรักค่ะ ทอม เบสทับถนนครับผม เดี๋ยวมื้อนี้ค่ำแล้วนะคะ ตอนนี้ก็ 6 โมงแลง เดี๋ยวเราจะมาทำเวียกกันนะคะ หาอะไรกิน จะทำอะไรทอมเบส อันนี้บักหอยครับ ทอมเบสล้างบักหอยเชอรี่ค่ะ แม่ เฮาไปแช่แข็ง มันแข็ง เฮาก็เลยเอามาละลายในน้ำนะคะทุกคน เดี๋ยวหนูจะ บักหอยแม่ยาย นึ่งข้าวค่ะทุกคน เชิญเบิ่งชุดทำเวียกเขา มีเปลี่ยนได้ไหม บ่ กลมไม่ค่อย โอ้ย หลับตาไว้เด้อกี้ ครับพี่น้อง ตอนนี้ก็กำลังอัน เขาเอิ้นอิหยังก็คือเสียบหอย จิ้มหอยบ่ จิ้มหอยอยู่ เสียบหอยเชอรี่ กับแกล้ม กับแกล้มนะ กับแกล้ม บ่จัก เกิดมาใหญ่มากับผัวโลดหอยเชอรี่ โอ้ย จะมันสัวเนาะ ขาดเดี๋ยวบอก บ่ขาดสัว เออ มันปากกว้างเลย หอยเชอรี่ จักบ่ เกี่ยวหยังกันวะ บัดนี้อันหอยปังก็มันเป็นจั่งใดแม่ หอยปังก็เป็นอันปลาดุกจ้อม แต่มันก็คือกันนี่แหละ คล้ายๆ ก็คล้ายแต่บ่คือ คล้ายอยู่แต่บ่คือ หอยนี่สิปากกว้าง หอยปังสิปากแคบ เคยกินหอยทรายบ่ หอยทรายบ่ แม่นครับ เป็นจั่งใด๋ หอยทรายนะ หอยทรายมันจะมีแต่อยู่ในน้ำมูลนะครับ มันก็เป็นส่ำหอยเชอรี่อยู่อะ ขนาดลงนิดนึง ส่ำนิ้วโป้ง แซ่บเด้แม่ เอามาก้อย บ้านเฮาเอิ้นว่าหอยทราย คือบ่หอยจูบ คือบ่หอยหอม หรือหอยทรายบ้านเฮา โอ้โห แต่มันหน่วยน้อยๆ บักหอยจูบมันขมแน่อยู่เด้ครับ แต่ว่าบักหอยทรายมันสิหน่วยใสๆ เชลล์ทราย เชลล์ทรายพูดว่า คนละช่าง ค่ะพี่น้อง ตอนนี้เฮากะนึ่งข้าวแล้วเรียบร้อยนะคะ ทอมเบสกำลังจิ้มหอยอยู่ จิ้มหอย เดี๋ยวธิดาพรสิไปล้างถ้วยถ่าค่ะ ใส่บักหอยเจ้า เห็นไหม อุ้ย เห็นไหม คืองามแท้ คือบ่ ใส่ให้เบิ่งหน้าพ่อค้าแหน่ เห็นเมียผู้งามเนาะ เบ้ย แม่เฒ่าผู้งามบ่ งามมากๆ เนาะ สุดๆ บ่ เมียเราบ่ได้เสริมหยังเด้อนะ จะว่าข้อยเสริมติ บ่ เขาบ่ว่าก็ได้ ช่าง พี่น้องเบิ่งบักหอย ทอมเบสกับทอมกี้ สุดยอดไหม คือเฮ็ดงามแท้ ว้าย มีคอนเซปต์บ่ มีคอนเซปต์บ่ คอนเซปต์ เฮ็ดงามแล้วมีหยังงามบ่ แม่น ที่สุด ที่สุด เห็น ไหม ผู้ใดเฮ็ดงามก็ได้เมียงาม ทอมเบสเมียงามบ่เนี่ย แม่น สุดๆ ที่สุด น้ำล้น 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 หอยทองเบสกับทองกี้ เพิ่นนั่น อุ้ย โอ้ย อิหยังละทางนั้นพี่น้อง สองอ้ายน้องแกพากันเฮ็ดหยัง ไปแล้วนาย อย่าเถียงกันหลาย พ่อศูนย์ พ่อศูนย์ สมเป็นลูกศิษย์ข่อยอีหลี เพิ่นกำลังเก็บหอยเข้าถุงค่ะพี่น้อง เอา ตอนนี้ก็รอ รอเวลา เวลาเฮ็ด รอข้าวสุกนะคะ แล้วก็เดี๋ยวเราจะมาย่างหมูแล้วก็ย่างบักหอยกัน ใส่แล้วครับ โอ้ย อย่าเป็นหอมคักหอมแน่นะจ๊ะ เฮ้ย ตอนนี้พ่อบ้านของเรากำลังจะตำแจ่วนะคะ ทำเป็นทุกอย่างนะ แต่แค่ไม่ทำ เพิ่นสิตำมันแจ่วบักหอยค่ะพี่น้อง ตำแจ่วอันดับแรกก็ใส่อันมะเขือเทศลง โอ้ย ป๊าด น้ำจิ้มทองเบส ที่สุดแล้วธิดาพร แล้ว ผู้ใดกินฝีมือที่สุดเลย เสร็จแล้วครับพี่น้อง แต่ว่าอันนี้บ่ทันได้ย่างนี่ เดี๋ยวต่อไปสิย่าง แต่เบิ่งแจ่ว อู้ แบบได้กินเนาะ เจ้าพี่เป็นตาแซ่บแท้ อีหลี แบบน่ารับประทานมากเลย น่ารับประทานมากเลยเหรอ ใช่เอ้ย ให้รางวัล เนาะ กี่ว่า กี่ ตอนนี้ทองเบสค่ะ กำลัง จักสิคุยงาน จักสิปิ้งบักหอยครับ ย่างหอยค่ะพี่น้อง นี่ เป็นแล้ว โอ้ แบบงามเลยว่ะ ขายหอยบ่ เบิ่ง เบิ่ง เบิ่งนะ พวด เขาน่ะขายได้ แต่เธอห้ามขาย ทำไมอ่ะ ขายหอย ขายหอยไม่ได้เหรอ ไม่ได้ นี่พ่อกับแม่กำลังเบิ่งซิทคอมนะคะ ที่นุ่นกำลังแสดงนะคะ นี่ค่ะพี่น้อง อะไรนะ ลุงพลเหรอ ฮะ ไม่ใช่ เปิดฟังจากของผมนะฮะ ครับอาจารย์ นี่ว่าเป็นเรื่องที่ เจ้าฟ้าวเล่นอันแกล้งเจ้า เบิ่ง เบิ่ง เดี๋ยวดังกะต่ำ ว่าเดี๋ยวกะดังกะเบี้ยว เบิ่ง โอ้ย หมอนัดจักโมงมื้ออื่นน่ะ ขอที่เปิด หมอนัดจักโมงมื้ออื่น หมอไม่ได้นัดจักโมง หมอว่าไปตอนไหนก็ได้ ตัวหนักไหม หนักเดี๋ยวเบิ่ง แม่เบิ่ง แม่เบิ่ง ตั้งกันเลย เออ ตั้งมันสิ ตัวหนักไหม ตั้งมันสิพาขึ้นบิน เบิ่ง ก็บินได้ ก็บินได้ ว้าย ตอนนี้ทองเบสย่างหอยค่ะพี่น้อง ย่างหอย ยายไล่ทำไรเนี่ย สิลวนหมูให้ยายลองบ่ นี่ทองเจมส์ค่ะพี่น้อง หาไฟบ่ เฮ็ดหยังเจมส์ กินไปเลยก็ได้ครับ พากันกิน สู้กับแพงให้หลาย จังได้เว้น ทองเจมส์เลี้ยงหลานค่ะพี่น้อง ทุกคนว่าสองคนนี้คือใครคะ คนไหนสายผีกว่ากัน ใส่มาเกม ใส่มาเกม ใส่ทองกี่ เฮ้อ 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 ผู้ใดเนาะบาดนี่ ผู้ใดบักเกมเนาะบาดนี่ ทองเจมส์ก็ทองกี่นะ พี่ ค่ะพี่น้อง วันนี้เฮาสิมาย่างหมูกันนะคะ อันนี้คือนุ่นคั่วหมูไว้ตั้งแต่เว็นแล้วนะคะ อันนี้เอาไปแช่ตู้เย็นไว้ เดี๋ยวเฮาสิมาย่างหมูกันค่ะ เฮ็ดหยังทองเบส นำหอยมาย่างกินแล้วเนาะ มันอร่อย เอ้ย ย่างหอย จะมักหอยติ มักหอย เป็นคนชอบหอย ต้องไปชอบหอย เจ้าดิ เฮ็ดอะไรหัวขวน ไปก็อยู่ในน้ำหอยนะเฒ่า รีดแล้ว อยู่ในน้ำหอย ตบปาก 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 เอาสอดไปเลย สอด ตอนนี้เขากำลังนั่งกินหอยนะคะพี่น้อง เฝ้าอัน จักหน่อยกับหมูนะคะทุกคน ตอนนี้ทองเบสกำลังสิย่างหอยอีกค่ะพี่น้อง นี่ บักหอยแบบแซ่ บ่ทันได้สุก ยังแม่ นี่ค่ะพี่น้อง ตอนนี้กะเนรมิตใหม่ เดี๋ยวสิย่างอีกรอบหนึ่งค่ะ แซ่บแฮงว่าซั่น อร่อย สูตรนี้แบบที่สุดเลย มาค่ะพี่น้อง กินจี่หอยนำกันค่ะ ฝีมือทองเบสนะคะ ทองเบสจี่หอย ทองเบสเฮ็ดแจ่ว แซ่บ แบบกรุบกรุบ แซ่บ บอกได้เลยว่า พี่ กินแล้วก่อน แบบหอม เย็นก่อนก่อน เด้ ไป เบิดเนาะ เบิดถุงหมดเลย ท้องแม่ ท้องแม่ โอ้ ได้เป็นท้องแม่ ล่าสุดทองกี้เอิ้นยายไลว่าท้องแม่ นี่เหรอท้องแม่ พ่อใหญ่นมกับพี่น้อง หมาฮ้องอยู่ทางหน้า เพิ่นว่า ยายไลว่าหมาตัวใดฮ้อง พ่อใหญ่นมว่า หมาบักกี้ มีหมาตัวซื่อกี้จักตัวไหม บอกเป็นแซ่บเลยเว้ย หมาบ้านนี่มีแต่ซื่อมะลิ หมี ลอด แพนด้า เพิ่นเอิ้นบักกี้ เพิ่น หมาตัวใดหอน หมาตัวใดฮ้อง ละเปล่า ละเปล่า งานมึงบอกก่อน ไม่ไหว ไม่ไหว อยู่ดิ นั่งอยู่นำกันก็หล่อด่ากัน พี่น้องเบิ่ง หอยทองเบส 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 ทองเบสมีหอยบ่เนี่ย หอยทองเบส หอยทองเบส เรียงหอยงามแล้วเนี่ย หอยงามไหม เรียงหอยงาม หอยงาม หอยสวย มาก พี่น้องเบิ่งหอยทองเบส ที่สุดว่ะ หอม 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 ตอนนี้ทองเบสกำลัง ซอยหมู หั่นหมูค่ะพี่น้อง ซอยหมูย่าง พ่อครัวทองเบสได้มัน เฮ็ดเป็นตาแซ่บแท้ คักบ่ นะครับ ซิมเบิ่งเด้อบัดนี้ คนละเมนูบ่ อันนี้ย่างหมู น้ำเค็ม เบิ่งเลยบ่ ครับ เดี๋ยวพูดเดี๋ยวนะ ย่างหมูยังอร่อย เอาต้นมันเจ็ด ต้นเจ็ดคือจะกินไหม เขาคือมาหมูแซ่บแท้ มื้อนี้มีแต่มีเมนูอร่อยเด้อมื้อนี้เนาะ หมูแบบนี้ แม่หมูสุกแล้วแม่ หมูแบบนิ่ม มีเนี่ยย่า เอาบ่ อันนั้นไปโรงเรียน โดน ฮะ มีเนี่ยย่า บ่ ตัวก็น้อยหน่อยเนาะ เอาลงซะ เอาลงล้างนะเว้ย อันนั้น เอานั้นลง เอานั้นลง นั่งอยู่นี่ก็ได้ เอานั้นลง เออเหรอ เหลือเก็บ เก็บเหรอ เก็บ เก็บมาไหม เก็บมาก ๆ หอมหน่อย หอมกันได้เบิ่งในคนเต็ม ว้าย คักแท้ สุดๆ คน มึงก็เบิ่งคนย่างเนี่ย โอ้ มึงก็เบิ่งคนหมักในเจมส์ ที่สุดอีก เบิ่ง แล้ว มึงเห็นบ่ท่ากูนั่งหั่นน่ะ พับเพียบใส่เลย มันสิบ่แซ่บไปจังใด นี่ค่ะพี่น้อง ทีมงานของเฮา แบบกำลังอร่อย ใช่ไหมทองเบส ที่สุด ที่สุด เกี่ยวกับเสียด้วยมื้อเนี่ย กินข้าวบ้านพ่อเฒ่าแม่เฒ่า มากๆ นัมเบอร์วัน เยี่ยม บ้านหอม หอมเปย์ บาดปากพร้อมหอมเปย์ก็ได้ ทองกี่ ทองเจมส์ ทองนม ทองแม่ ทองแม่ ทองนม ทองโสมีแล้ว เอาละค่ะพี่น้อง ตอนนี้เฮาก็เฮ็ดแนวกินกินเรียบร้อยแล้วนะคะ สิเป็นย่างหอย ย่างเนื้อ ย่างหมูนะคะ ตอนนี้เรียบร้อยแล้วค่ะพี่น้อง กำลังกินแบบอร่อยอร่อยนะคะ วันนี้ก็ขอขอบคุณทีมงานทุกท่านนะคะ ที่ร่วมด้วยช่วยกัน ร่วมด้วยช่วยกินนะคะ ทีมงานทองๆ ของเฮาก็สิขอลาไปก่อน ทีมงานทอง ทีมงานทอง บ่สิเป็นทองแม่ ทองพ่อ ทองเจมส์ ทองเบส ทองกี้ ทองนุ่นนะคะ ขอบพระคุณที่ติดตามรับชมค่ะพี่น้อง อย่าลืมกดไลค์ กดแชร์ กดติดตาม กดกระดิ่งเพื่อรับแจ้งเตือนคลิปใหม่ๆ จากช่องนุ่นน้อยออฟฟิเชียล จากช่องทองเบสทับถนน ช่องทองกี้ทับถนนนะคะ โอ้ ขอบพระคุณที่ติดตามรับชมค่ะพี่น้อง ทองลี นะคะ รอบนี้มีฮอดทองลี ลาไปก่อนค่ะพี่น้อง อย่าลืมติดตามคลิปใหม่ๆ จากช่องทองกี้และก็ทองเบสนำนะคะ วันนี้ลาไปก่อน ขอบคุณและสวัสดีค่ะ ครับ บ๊ายบาย